బోర్డ్ ఆఫ్ యూజింగ్ లిడర్ ఫ్రిడ్జ్ మ్యాగ్నెట్స్. మా ఫ్రిడ్జ్కి అయితే నాకు ఏదైనా వెరైటీగా పెట్టాలి అనిపించింది, బట్ ఇట్ షుడ్ బి హ్యాండ్ మేడ్ బై మీ అనమాట. సో నాకు అప్పుడు నా చిన్నప్పటి మ్యాగ్నెట్స్ కనిపించాయి, అండ్ ఆల్సో రీసెంట్గా పెయింట్ చేసిన ఎండిఎఫ్ బోర్డు కూడా కనిపించింది. సో నాకైతే ఏం ఐడియా లేదు ఏం చేయాలి అని. సో నాకు అప్పుడు అనిపించింది ఆ మ్యాగ్నెట్ పైన ఒక చిన్న గ్లూ పెట్టేసి ఆ ఎండిఎఫ్ బోర్డ్ బ్యాక్ సైడ్ అయితే పెట్టాను. ఫ్రిడ్జ్ మ్యాగ్నెట్ అవుతుందా లేదా ఐ డోంట్ నో హౌ ఇట్ విల్ టర్న్ అవుట్ అనేది కూడా, బట్ అసలు ఎక్స్పెక్ట్ చేయలేదు ఇంత బాగా టర్న్ అవుట్ అవుతుందని. ఇట్ టర్న్ అవుట్ వెరీ వెల్. డూ ఫాలో ఫర్ మోర్ సచ్ వీడియోస్.